荃湾中心柳龄30年起有19座物业咁多，屋苑自设商场，有超市、连锁式快餐店等等。介绍单位原积两房，不过改咗做一房。业主装修咗10几万，客饭厅嘅家私摆位好灵活。梳化同电视唔会太近，睇电视距离啱啱好。单位冇玄关，大门隔离位摆咗饭台。全屋冇窗台，特别见使。厅呢边放得落两个雪柜同工作台。屋主拆咗一间房，成个厅阔落好多，可以摆到好多家私噶。客厅向东北嘅窗望内园楼景。唯一嘅呢间房摆得落阔3.5尺嘅衣柜同4.5尺床。浴室比较小，要改用起缸，增加活动空间。厨房拆咗门，方便出入，炉具都几新净。